입으로 총소리를 낸 탓에 경찰서로 끌려온 남자. 하지만 그는 이 황당하고도 놀라운 재능 덕분에 곧장 경찰학교에 입학하게 됩니다. 그러던 어느 날 생활관 점검 중에 묘한 소리가 들려왔습니다. 남자가 입만 가지고 독특한 소리를 내고 있었던 것입니다. 그 후 교통정리 업무에 투입된 남자는 상부의 어처구니 없는 실수로 시위대 한복판에 배치되고 말았습니다. 흥분한 시민들이 무서운 기세로 몰려왔고 당장 도망치지 않으면 위험한 상황이었습니다. 다행히 교장 선생님이 구하러 와준 덕분에 남자는 그대로 차에 올라탑니다. 하지만 흥분한 시민들은 차를 에워싸고 격렬하게 흔들어대기 시작했습니다. 그때 남자의 재능이 발휘되었고 시민 전체를 보기 좋게 따돌리는 데 성공합니다. 결국 그들은 무사히 그곳을 탈출할 수 있었습니다.